양양군이 농기계 임대사업소 본소를 이전해 신축합니다. 양양군은 농업기술센터 안에 있는 농기계 임대사업소 본소에 광역방제기 등 대형 기종이 늘어나면서 공간이 부족하고 상시 교육장이 없음에 따라 2022년까지 20억 원을 들여 양양읍내 부지 9,900제곱미터에 농기계 사업소와 교육장, 주차장을 이전 신축하기로 했습니다. 현재 양양군 농기계 임대사업소 본소와 현남면 남부, 북부 분소 등 3곳에 트랙터와 콤바인 등 71종, 318대 농기계가 배치돼 있습니다.